އަދި އަޅުމެންނަށް މި މައުލޫމާތު ލިބިގެން މި ސަރަހައްދަށް އައިރުގަ މި ފާހަގަކުރެވުނީ ހެންވޭރު ދެތަނޑިމާ ލޮޖްގެ މި އިމާރާތް ކުރަމުން ދިޔަ އިމާރާތެއްގެ ދެވަނަ ޝީޓްގެ މައްޗަށް މި ކެރޭންގެ އެއްބައި ވެއްޓި، އަދި ހަމަ މި އިމާރާތާ ޖެހިގެން ހުރި ގެ ފުރާޅު މައްޗަށް ވެސް މިވަނީ އެއްބައި ވެއްޓިފަ. ހަމަ އަޅުމެން މި ސަރަހައްދުގަ އެވަގުތު ހުރި އިމާރާތުގެ މި މައުލޫމާތު ހަމަ އެނގޭ ބޭފުޅަކާ ވާހަކަ ދައްކާލާނަން. ކިހާ އިރަކު ކިހިނެއް ހިނގާދިޔަ ހާދިސާއެއް؟ އަނެއް މީތި ގާތްގަނޑަކަށް ދެގަޑި ބައިހާކަން ހާއިރު ދެން އަނެއް ބޮޑަށް މީތި އަނެއް މި ވެފަ މި އިންނަ ގޮތަކީ އެއްކަ ޕޭމަންޓް އަނެއް މި ކޮނެފަ އަނެއް ބެކްފިލް ކުރިއިރު އަނެއް ބޭރަށް އަނެއް ޕޭމަންޓާ ވީ ފަޅިއެއް ފަސް ނާޅާ އޮތުމުގެ ސަބަބުން ހަމަ ކެރޭނުގެ ފައި ގަނބައިގަނެގެން އޭތި ހަމަ އޭގެ އަމިއްލަ ޒާތަށް އަރިވީ. އެހެންވުމުގެ ސަބަބުން އަސްލު މި ހާދިސާ ދިމާވެފަ މިއޮތީ. ދެން ހަމަ ސްޓާޓް ކުރިތާ ހަމަ ސްޓާޓް ހަމަ ފުރަތަމަ ލޯޑާ އެއްކޮށް އަނެއް މި ކަމެއް ދިމާވެފަ މިއޮތީ. ދެން ކެރޭނު އަޅާއިރަކު އަސްލު އެހާ ބޮޑަކަށް ނޭނގޭނެ އަނެއް މި ގަނބާފާނެ ކަމަކަށް ވެސް އަނެކައްޗެއް ނުކުރެވޭނެ. އެކަމަކު އަނެއް އޭގެ ވޭޓު ހިފައިގެން އައިމަ އޭގެ ފަހުން އެނގޭނެ އޭތި ގަނބަންޏާ ގަނބާކަން ވެސް. ދެން އަޅުގަނޑުމެން ވެސް އެހާ ބޮޑަކަށް ނުވިސްނަން އަނެއް މަގުމަތީގަ ޕޭމަންޓެއްގެ ސައިޑުގަ ވާގެ ބެކްފިލް ކޮށްފައި ތަނެއްގަ އަނެއް މިކަހަލަ ގޮތަކަށް އަނެއް ހުރެދާނެ. އަދި މި ވީހާ ތަނަކަށް މިކަހަލަ ހާދިސާއެއް ނެތް ހިނގާފަކާ. ދެން މީގަ ބޮޑަށް ހަމަ ބެލެވެނީ މި މަސައްކަތް ކުރާ ސައިޑުގެ ފަރުވާ ކުޑަ ކަމުން ވެފައި ކަމެއް ކަމަށް މި. މި އަނެއް މި ނަލަހިޔާގެ ކެރޭނެއް ދެއްތޯ މި ފެންނަނީ. މި ކިޔާދެއްވަފާނަންތޯ މި އިމާރާތް މި ކިހާ ދުވަހެއް ހަދަން ފަށާފަ ކިހާ ދުވަހެއް ވެފަ ހުރި އިމާރާތެއް؟ ދެން ތީގަ އަޅުގަނޑަކަށް މާބޮޑަށް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ މާ ގިނަ ދުވަސްތަކެއް ވެފައި އަނެއް ހަދަން ފެށިތާ. އެއީ އަޅުގަނޑުމެން ކަންނޭނގެ މިތާ ފައުންޑޭޝަން ވެސް އެޅީ ހަމަ އަޅުގަނޑުމެން. ދެން ގާތްގަނޑަކަށް 4-5 މަންތްސް ވަރު ކަންނޭނގެ އަދި ވާނީ ސްޓާޓް ކޮށްގެން އެ ބޭފުޅުން. ދެން ހަމަ މި ދެވަނަ ޝީޓު މި އަޅަނީ. ފުރަތަމަ ޝީޓު އަޅާފަ ދެވަނަ ޝީޓު މި އަޅަނީ. ދެން ފުރަތަމަ ޝީޓު އެޅީކީ އަޅުގަނޑުމެންނެއްނު. ދެން ފައުންޑޭޝަން އެޅީ އަޅުގަނޑުމެން. ދެން ދެވަނަ ޝީޓަށް އަޅުގަނޑުމެން މި އައީ. ދެން ބޮޑަށް ހަމަ މި ބެލެވެނީ ހަމަ އެތަނަށް ބެކްފިލް ނުކޮށް ހުރުމުގެ ސަބަބުން އޭތި ގަނބައިގަނެފިން ކަމަށް. ދެން އަނެއް މި އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބުނު އިމާރާތުގެ ވެރިފަރާތުން މި ތަނަކީ އިންޝުއަރ ކުރައްވައިގެން ހައްދަވާ ތަނެއް ކަމަށް. ދެން ކިހިނެއްތޯ ފާހަގަކުރެވެނީ އެ މިހާރު ލިބިފަހުރި ގެއްލުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ކަވަރ ކުރެވޭނެތޯ؟ ދެން މީގަ ވާގޮތަކީ އަޅުގަނޑުމެން ތީގަ މާބޮޑު ޒިންމާތަކެއް އަސްލު ނަގާކަށް ނުވެއް ޖެހޭނެ. އެއީ މިސާލަކަށް މި މަސައްކަތް، އިމާރާތުގަ މަސައްކަތް ކުރާ ބޭފުޅުންގެ ކަމެއް އެއީ. މިސާލަކަށް ބުނަންޏާ މަގުމަތީގަ އަޅުގަނޑުމެން އައިސް ކެރޭނު އެޅުމާ މިކަންތައްތަކުގަ އެހީތެރިކަން ދިނުމާ އަދި ނުވިތާކަށް އަނެއް މި ސޭފްޓީ އަޅުގަނޑުމެން ހަމަ ވިދާޅުވި ގޮތަކަށް ސޭފްޓީ ކަންތައްތައް އަނެކަތި ކުރުން. ދެން އެއްވެސް ހާލެއްގަ މާ ގާޅާފައި ތަނެއްގެ އަޑިއެއް އަޅުގަނޑުމެންނަކަށް ވެސް ނޭނގޭނެ. ދެން ކެރޭނު އަޅާފަ އަނެއް މި ހުރިހާ ކަމެއް ކޮށްފަ ވޭޓު ހިފީމަ މި އިނގެނީ ގަނބަންޏާ ގަނބާނެ ކަން ވެސް. ދެން އަސްލު ހަގީގަތުގަ މިހާރު ހަމަ މަގުމަތިން ތިބޭފުޅުންނަށް އަނެއް އެތަން ފެންނަ، އަނެއް ބަލާލިޔަސް އިނގިލައްވާނެ އެތަން ހަމަ އެއްކަ ބުނާ ފަސް އެތާ ނެތުމުގެ ސަބަބުން އެތަން ގަނބައިގަނެފައި އޮތީ. ބޮޑަށް އެގޮތަށް އަސްލު މި ދިމާ ހަމަ ކޮންމެ ގެއެއްވެސް އިމާރާތް ކުރަން ކޮންނައިރު ހަމަ މަގުމަތިން ވެސް ހަމަ މިސާލަކަށް ސައިޑުން ޖެހިގެން ހުންނަ ގެއިން ވެސް ހަމަ އަޑިން ފަސް އެބަ އާދޭ. ދެން މި ބެކްފިލްކޮށް ނިމުމަށްފަހު ނޫނީ އިމާރާތް ވަކި ހިސާބަކަށް އަރާފަހުން އޭގެ އަނެކަތި އިފެކްޓް މި ފެންނަ. މިސާލަކަށް ޖެހިގެން ހުންނަ ގޭ ދަރުން ފަސް ދަމައިގަތީމަ މި މަންތެއް ނޫނީ 2 މަސް ފަހުން އޭގެ ތަޅުންގަނޑު އެބަ ގަނބައިގަނެ. މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ވެސް ދިމާވެފައި އެބަހުރޭ. ހަމަ އެގޮތުން މިސާލަކަށް މަގުމަތީގެ އަނެއް ހަގީގަތުގެ ބެކްފިލް ނުކުރެވުމުގެ ހުރި ސަބަބުން އޭތި އެ ވެފަ އިނދީ. މިސާލަކަށް ފުރަތަމަ އަދި ނޭނގިވެސް ދާނެ. އެކަމު އެ މި ދުވަހެއް ދުވަހަކަށް އެ ކޮންމެ ގޮތެއް ވެސް ވެލިގަނޑެއް މި ކޮމްޕެކްޓް ވާން ނަގާނެ ދުވަސްތަކެއް. ހަމަ އެ ކޮމްޕެކްޓް ވެގެން ދާ ވަރަކަށް އޭތި ހަމަ ގަނބަމުން ދާނެ. އަސްލު ބޮޑަށް ހަމަ ބަލާލީމަސް އެބަ އިނގޭ އެތަނަށް ވެލިއަޅަން އެތަނުން ގާވެސް ނަގާފަ ނެތްކަން ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ ބަލާލީމަސް ފެންނާނެ. ދެން އެއްވެސް މީހަކަށް އަނިޔާއެއް ވެ އެއްވެސް ކަމެއް ކަހަލަ؟ ދެން ބޭރު މީހަކަށް ކޮންމެސް ވަރެއްގެ އަނިޔާތަކެއް ވި. ދެން އެހާ ބޮޑަކަށް އަދި އޭނައަށް ކިހާ ވަރެއްގެ ގެއްލުންތަކެއް ކަމެއް ނޭނގެ ލިބިފަ ހުރީކީ. ދެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެހާ ބޮޑު އިންޖަރީއެއް ވީހެނެއް. މި ސައިޓްގަ މަސައްކަތް ކުރާ މީހެއް؟ އާދެ، އާދެ، ސައިޓުގަ މަސައްކަތް ކުރާ އަނެއް ބޭރު މީހެއް އެ ބަނގްލަދޭޝް މީހެއް. ދެން އަނެއްހެން އެހާ ބޮޑަކަށް އަދި ނޭނގެ އަޅުގަނޑުމެންނަށް އޭނައަށް ލިބުނީ ކިހާ ވަރެއްގެ ގެއްލުމެއް ކަމެއް. ތި ފަރާތަކީ މީ؟ އަޅުގަނޑަކީ މި ނަލަހިޔާ މި ވާހަކަ ރެންޓަލްސްގެ ހަމަ މި ކަންތައްތައް އޮޕަރޭޝަންގަ ހަމަ އިސްކޮށް އުޅުއްވާ ބޭފުޅެއް. އާސިފް. ހަސަން އާސިފް. އަދި ހެންވޭރު ދެތަނޑިމާ ލޮޖްގެ ގޭ މައްޗަށް ފުރާޅު މައްޗަށް މި ކެރޭން ވެއްޓިފަ މިވަނީ. ދެން ކެރޭން ވެއްޓިފަ ވާއިރުގަ އެގެއާ އިންވެގެން ޖެހިގެން ހުރި ގެއަށް، މި ގޯޅި ތެރޭގަ ހުރި ގޭގެ ފުރާޅު މައްޗަށް މިވަނީ މި އޭގެ ކެރޭނުން އުފުލަމުން ގެންދިޔަ ސިމެންތި އަޅާފަ ހުރި ބައި ވެއްޓިފަ. ދެން މި ބައި ވެއްޓިފަ މި ކަން ދިމާކުރި ގޮތުން ނަސީބު ދިމާކުރި ގޮތުން މި ގުދަނެއް ކަމަށް އަޅުމެންނަށް މި މައުލޫމާތު ލިބެނީ. މި އިމާރާތުގެ އެއްވެސް ބަޔަކު ނޫޅޭ ކަމަށް، މީހުން ދިރިއުޅޭ ތަނެއް ނޫން ކަމަށް. އެހެންނަމަވެސް މި ގުދަނެއް ކަމަށް މައުލޫމާތު ލިބުނީ. މިތާ އެތެރެއަށް ލިބިފަވާ ގެއްލުމެއް އަދި އަޅުމެންނަކަށް މައުލޫމާތު ލިބިފައެއް ނުވޭ. އެހެންނަމަވެސް މިތާ ބޭރުން އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ މި ސަރަހައްދުގަ ވަރަށް ބޮޑަށް މި އިމާރާތް ކުރަމުން ދިޔަ މި ހެންވޭރު ދެތަނޑިމާ ލޮޖްގެ ސެކަންޑް ސެކަންޑް ފްލޯއަށް ނުވަތަ ދެވަނަ ޝީޓް މައްޗަށް ކޮންމެވެސް ވަރަކަށް ކަނުން އެބަހުރި ކޮންމެވެސް ވަރަކަށް ގެއްލުން ވެފަ. ދެން އަޅުގަނޑުމެންނަށް މި އިމާރާތުގެ ވެރިފަރާތުން މައުލޫމާތު ދީފަވާ ގޮތުގަ މީގެ ހަދަން ފެށިތާ އަދި ގާތްގަނޑަކަށް 6 މަސް ވެސް ނުވާނެ ކަމަށް، އެއަށްވުރެ ވެސް ހަމަ މުއްދަތު ކުރު ވާނެ ކަމަށް މި މައުލޫމާތު ލިބެނީ. ދެން މި ސަރަހައްދަކީ ފާހަގަކޮށްލާނަން ހެންވޭރު އަމީރު އަޙްމަދު ސްކޫލް މި ހުންނަ ކޮށްޓާ ޖެހިގެން ހުރި ކޮށި، މި ހުޅަނގަށް ހުރި ކޮށި. އެހެންމަ މި ސަރަހައްދުގަ މީގެ ކުރިން ވެސް މިކަހަލަ މަސައްކަތްތައް ކުރާއިރު ހަމަ ބޮޑެތި ކެރޭންތައް މި ސަރަހައްދުގަ މަގުމަތީގަ އަޅައިގެން މި މަސައްކަތް، އިމާރާތް ކުރުމުގެ މަސައްކަތް ކުރާއިރުގަ އަޅުމެންނަށް މި ނަލަހިޔާގެ ފަރާތުން އެ މައުލޫމާތު ދިން ފަރާތުން އެ ވިދާޅުވި މިކަހަލަ ކަންތައްތައް ހިނގާފަ ނުވާކަމަށް. އަދި މިފަހަރު މި ހާދިސާ ހިނގާފަވާ ގޮތް ވަރަށް ބޮޑަށް ހަމަ ވަރަށް ސާފުކޮށް ކިޔާ ދެއްވައިފި. އަޅުމެން އުއްމީދު ކުރަން އަދި ހަމަ ކުރިއަށް ހުރި ވަގުތުގަ ވެސް މި ކަމާ ގުޅޭ އިތުރު މައުލޫމާތު އަޅުމެންނަށް ލިބިގެން ދާނެ ކަމަށް.